พี่น้อง ซุมเจ้าได้ยินข่าวนางเอกปูเป้ มัลลิกา นางเอกปฐมบันเทิงศิลป์ ผู้เสียงดีๆ ผู้เป็นตาฮักตาฮักนั่นบ่ เห็นข่าวตั้งแต่มื้อพระเอกต้นตระการถ่ายคลิปตอนเขาเกลียเลาแบกเลาไปส่งโรงพยาบาลพะนะว่าบ่สบาย พี่น้องบ่สบาย ตั้งแต่คืนวันที่ 2 เด้อ แล้วก็บ่ได้ยินข่าวอีก เอ๊ะ แม่น้องเป็นจั่งใดแน่ซั่นติเดี๋ยวเนี้ย เพราะว่าต้นตระการโพสต์คลิปนั่นแล้วก็บ่เห็นโพสต์เรื่องราวน้องมัลลิกาอีก แล้วก็ไปเบิ่งเพจของปูเป้ มัลลิกาก็บ่มีการเคลื่อนไหว เคลื่อนไหวล่าสุดก็คืนวันนั่นแหละ คืนก่อนวันแสดงนั่นแหละ คืนวันที่ 2 น้องปูเป้เขียนว่า แข็งแรง แข็งแรงเด้อ กลับไปทำงานละเด้มื้อนี้ ฮึบฮึบ 2 มื้อก็พักอีก พะนะว่า แข็งแรง แข็งแรงเด้อ กลับไปทำงานละเด้นี่ ฮึบฮึบ 2 มื้อก็ได้พัก ประมาณว่าบ่ทันแข็งแรงปานใดเด้ ฮึบฮึบสู้ซื่อๆ เด้พี่น้อง ย้อนไปเบิ่งโพสต์หลังๆ นี่ เลามีโพสต์เกี่ยวกับว่าเลาเข้าห้องน้ำ จนว่าเมื่อยท้อง จนว่าเบิดเหื่อเบิดแฮง พะนะว่า ก็โพสต์นั่นก็หลายมื้อแล้วล่ะ บัดนี้มื้อก่อน ก่อนขึ้นแสดงวันที่ 2 เลาก็โพสต์ว่า แข็งแรง แข็งแรงเด้อ กลับไปทำงานละเด้นี่ มื้อนี้ ฮึบฮึบ อีก 2 มื้อก็พัก ว่าซั่นว่านั่นน่ะ บัดทีนี้พอแต่ขึ้นแสดงมื้อนั้นพี่น้องเอ๋ย พระเอกต้นตระการผัดถ่ายคลิป มีคนเกลียน้องปูเป้ มัลลิกา หามปูเป้ส่งโรงพยาบาลด่วน ว่าซั่นว่าน่ะ โอ้ เป็นอิหยังหลายบ่น้ออีหล่าเอ๋ย นี่โตนน้องสาวเด้ ปูเป้ มัลลิกา พะนะว่า นางเอกเสียงดีแห่งปฐมบันเทิงศิลป์ พี่น้องเอ๋ย หลายคนก็เข้าไปเม้นไปสอบไปถาม เป็นอิหยังน้ออีหล่า เป็นหยังน้อนางเอก เป็นหยังน้อ มีคนมาตอบอยู่สองคน บอกว่า ปูเป้วูบบนเวทีตอนโชว์ครับ ว่าซั่น ผู้หนึ่งตอบ อีกผู้หนึ่งตอบว่า เห็นแต่ตอนร้องเพลงแล้วทรงยืนบ่ไหว แต่ก็ฝืนร้องจนจบ หายไวๆ นะลูก ว่าซั่นว่า แสดงว่าเป็นตั้งแต่ขึ้นโชว์พุ้นละ ฝืนร้องจนว่าจบ พะนะว่า ผู้ลางคนเห็นวูบ พะนะว่า โอ้ย ให้ส่วงให้เซาซะเด้ออีหล่าเอ๋ย จากนั้นก็บ่มีการเคลื่อนไหว ข้อยไปเบิ่งเพจใดก็บ่เคลื่อนไหว หรือข้อยบ่เห็นก็บ่จัก เบิ่งเพจปฐมก็บ่เคลื่อนไหว เบิ่งเพจต้นตระการก็บ่มาว่าต่อ เบิ่งเพจปูเป้ มัลลิกาก็เงียบๆ เป็นจั่งใดน้ออีหล่าเอ๋ย พ่อใหญ่อึ่งเป็นห่วง ให้ส่วงให้เซาซะเด้อ เจ็บหนักก็ให้ทุเลา เจ็บเบาก็ให้หาย ให้ส่วง คุณหมอรักษา เทวดาคุ้มครอง แข็งแรง แข็งแรงซะ โอ้ย จั่งซี้ล่ะอาชีพอันทำมาหากิน พี่น้องเอ๋ย อาชีพหมอลำ เมื่อยปานใดก็ได้ฮึบๆ ขึ้นเวทีนี่บัดน่ะ จนว่าวูบเทิงเวที พะนะว่า โอ้ย ตะลิโตนซาดฮ้าย แนวบ่ดิบบ่ดีก็ให้ปัดออกจากร่างกายน้องปูเป้ซะเด้อ เคราะห์หามยามฮ้ายก็ปัดออกไปซะเด้อ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไกลข้างดอกหางคิง ปัดไปซะเด้อ นกฮูกโตมันกูกเอาขวัญ ตะวันโตมันปั่นเอาสิ้น ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ปัดไปซะเด้อ โตฝังในดูก โตผูกกินเอ็น ปัดไปซะเด้อ โตฝังในฮูคอ โตงอในฮูลิ้น ลอยกินสิ้นตอน ปัดไปซะเด้อ เคราะห์เจ็บแข้งเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์ทางหลัง เคราะห์ทางหน้า เคราะห์แขน เคราะห์ขา เก้ากะงอน ปัดไปซะเด้อ ไปอยู่ป่าไม้เหลียง ไปอยู่เมียงไม้อ่อน ไปคองกินอยู่หญ้า ไปคองถ่าอยู่ดินพุ้น อย่ามาเว้าวักงอคิง ปัดไป อย่ามาอยู่ใกล้ลูกใกล้หลาน หิบไป 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะเด้อ อีหล่าเด้อ แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี แนวใดฮ้ายอย่าสุมาเปอะ แนวใดเฮอะอย่าสุมาเปลี่ยน บัดเนี้ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสุได้ ความไข้อย่าสุมี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนางดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นลื่น อายุยืนฮอด 100 จนสิ้นศาสนา มั่นยืน มั่นยืน ส่วงเซา ส่วงเซาซะเด้ออีหล่าเด้อ ให้แข็งแรง แข็งแรงซะบัดนี้เนี่ย นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมอมทุกบาดเงย ให้เซาซะมื้อนี้วันนี้ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อที่นี่ดีแท้แน่นอน ลำปัวหมอลำก่อน ให้ส่วงให้เซาซะอีหล่าเอ๋ย นางเอกปูเป้ มัลลิกา ได้ยินข่าวตั้งแต่หามกันส่งโรงบาล แล้วก็เงียบไปเลย ก็เลยมาถามข่าวให้พี่ให้น้อง แต่นี้แล้วเนี่ย อย่างดีดี ก่อน แล้วก็สิลาพี่ลาน้องแล้วล่ะ ก่อนสิลาน่ะ ให้ฟังลำขอนแก่นลาว โอ้ย เสียงดีจัง คลิปนี้ไว้ส่ำนี้ล่ะ สวัสดีครับ สวัสดีครับ อยากได้ผัวมาชม สิมางมอยู่จังสี่ ฉันนี่อยู่บ่บาน แม่นมีคำหมื่นล้านประมาณทอภูเขา คันบ่เอาผัวชมกะดังไซยามแลง พญาเพ็งเมียแก้วข้างในวิมานใหญ่ เว้าขึ้นมาทุกข์ใจ แนวเป็นสาวล